숨을 조금만 몰아볼까요? 그럼 저 물 한 잔만 마셔도 돼요? 골라보세요. 나도 물 한 잔 마시고. 물 한 잔, 저희 물 한 잔만 마셔도 돼요? 물 한 잔만 부탁드리겠습니다. 혹시 저 립밤 한 번만 발라도 될까요? 아니요, 그건 안 돼요. 아, 안 돼, 안 돼, 안 돼, 안 돼, 안 돼, 안 돼. 와 너무 잘생겼어. 더 하세요. 네? 이상한 운동 좀 더 하세요. 오늘 굉장히 꿀빨랐네요. 저도 물을 조금 먹을 수 있을까요? 네, 약간 물을 좀 마시면서 목도 살짝 가라앉히고 약간 심박수를 좀 가라앉히고 뜨면 안 되니까 다시 좋습니다. 일어나 볼까요? 네. 오케이, 자 우리 플리들이 좋아하는 크로마 드리커트와 핑크베놈까지 보여드렸습니다. 자, 여러분들 핑크베놈은요 이번 공연을 위해서 특별히 밴드 버전으로 편곡을 해봤는데 어땠는지 좋았던 만큼 소리 질러! 네, 진짜 딱 편곡된 모습을 듣고 아 이건 찢었다 생각했죠. 진짜 너무 좋았어요. 이게 리얼 사운드가 들어가니까 네. 확실히 현장감이 다른 것 같아요. 훨씬 다르죠. 아예 달라요. 심장을 약간 때리는 느낌? 여러분들 심장을 지금 잘 때리고 있나요? 아, 네, 좋습니다. 지금까지 이렇게 무대를 쭉 보여드렸고요. 네. 이번 공연 제목 뭐라고요, 여러분? 대시 퀀텀 리프. 대시 퀀텀. 리프팅이요? 퀀텀 레프트? 네, 맞아요. 감사합니다. 퀀텀 리프트였어요? 피부가 왜 이렇게 좋아? 네, 요즘 팩하잖아요.